ప్రస్తుతం అయితే సొసైటీలో పరిస్థితి ఎలా ఉందంటే అండి, మనకి ఒక తెలిసిన అతను ఫోన్ చేస్తాడు. నాకు అర్జెంటుగా డబ్బులు ఒక ₹1,00,000 అవసరం. నేను ఆల్రెడీ చీటీ పాడున్నాను. ఆ డబ్బులు రేపు వస్తాయి, ఎల్లుండి వచ్చేస్తాయి. నాకు ఈరోజు కొద్దిగా అడ్డేవా అని ఒక 1,00,000 కావాలంటారు. ఇప్పుడు సర్లే కదా నువ్వు 1,00,000 ఇస్తావు. తర్వాత వన్స్ నువ్వు ఎప్పుడైతే నీ చేతిలోంచి నువ్వు డబ్బులు జారావో అవి నీ డబ్బులు కాదు, గాల్లో పెట్టిన దీపం లాంటిది. అతను తిరిగి మళ్ళీ అతనికి ఇవ్వాలని అనిపిస్తేనే ఆ డబ్బులు మళ్ళీ నీ చేతిలోకి వస్తాయి. అర్థమైందా? ఇలాంటి పరిస్థితుల్లో మీరు నిగ్రహంగా ఉండి ఆ పరిస్థితిని లేదు చేయలేను అని చెప్పగలిగితే ఆటోమేటిక్గా మీ డబ్బులు మీరు సేవ్ అయిన వాళ్ళు అవుతారు. అర్థమైందండి? దయచేసి రూపాయే శత్రుత్వం తీసుకొస్తుంది, రూపాయే ఏదైనా చేస్తుంది, అన్నదమ్ములను విడదీస్తుంది, భార్యాభర్తలను విడదీస్తుంది, కుటుంబాల మధ్య చిచ్చు పెడుతుంది. డబ్బు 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 డబ్బు